মানষে খালি কইন, "আপনারে তো বেটিন্তে বেশি ভোট দিবা।" এই যে একটা আশা এবং ভরসা লইয়া আমি আসলে খাড়াই গেছি। আমার বিশ্বাস, বেটাইন থাকি বেটিন্তর ভোট আমি বেশি পাইমু। আসসালামু আলাইকুম। আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া। আমারে তো আর আপনারা চিনরা, দেশ বিদেশর বাঙালি যে বা যেখানো আছইন, আমারে বালা করি চিনরা আপনারা। আমি আসলে দীর্ঘ 23 বছর ধরি সংস্কৃতি চর্চা করি, আপনারারে সুন্দর সুন্দর নাটক দেওয়ার চেষ্টা করি, নাটকর মাঝে একটা মেসেজ রাখার চেষ্টা করি। কারণ ফুর্তি ফার্তি করিয়া, ঢং তামশা করিয়া নাটক দেখার বাদে যদি একটা মেসেজ পাই, নিজর গেছেও শান্তি লাগে, আপনারাও কিছু শান্তি পাইন। বিধায় আমারে যথেষ্ট মায়া করইন। আজকে একটা খবর লইয়া আপনারার গেছে আইছি। সিলেট দক্ষিণ সুরমা উপজেলা নির্বাচন আইছে, আপনারা জানইন। আমি যেহেতু সিলেট দক্ষিণ সুরমা উপজেলার অন্তর্ভুক্ত শিলাম ইউনিয়নর একজন মানুষ হিসাবে আমি দক্ষিণ সুরমা উপজেলার চেয়ারম্যান প্রার্থী অই গেছি। আপনারা দোয়া করতা আমার লাগি, যে যেখানো থাকবা। এরপরে অইলো গিয়া, অউ দেখউক্কা, আমি যে প্রার্থী অইছি, আমরা এখনো মার্কা পাইছি না, মার্কা পাইয়া হারলে আপনারারে মার্কা কইমু। সিলেট দক্ষিণ সুরমা উপজেলার প্রার্থী আমি শাহেদ মুশাররফ কটাই মিয়া, বুঝছইন নি? তো ঘটনা অইলো গিয়া, আপনারা যে যেখানো থাকবা আমারে সহযোগিতা করবা। আপনারার তো আমার দক্ষিণ সুরমার অনেক মানুষর লগে সম্পর্ক আছে, কইয়া দিবা যে আমরার কটাই ভাইরে একটা ভোট দিয়া সহযোগিতা করউক্কা। আমি আসলে কুনু দল থাকি নায়, আমি কুনু দল করছিও না কুনুদিন, আমি স্বতন্ত্র প্রার্থী। আপনারা জানইন, আমি নাটকর মানুষ, অউ হিসাবে একটা সুযোগ আছে, আপনারা আপনারার বন্ধু বান্ধব, আত্মীয় স্বজনরে কইয়া দিবা, দক্ষিণ সুরমার যেরা আছইন, যে আমরার কটাই ভাইরে একটা ভোট দিলেই। বিশেষ করি দক্ষিণ সুরমার মা বইন অকলরে কইরাম, আপনারা তো আমার নাটক, যথেষ্ট নাটক দেখইন, আমারে যথেষ্ট মায়াও করইন। তো সবতার বাদে অইছে কি, আপনারার গেছে আমার আবেদন, আমার আকুতি, আমার মিনতি, আমারে আপনারা ভোট দিবা। আমার বিশ্বাস, যেখানেও যাই, মানষে খালি কইন, "আপনারে তো বেটিন্তে বেশি ভোট দিবা।" এই যে একটা আশা এবং ভরসা লইয়া আমি আসলে খাড়াই গেছি। আমার বিশ্বাস, বেটাইন থাকি বেটিন্তর ভোট আমি বেশি পাইমু। যাই হোক, এখন যুব সমাজ যেরা আছইন, এরাও আমার লাগি যারা আটরা কাটরা, ময় মুরব্বি অকলে আটরা কাটরা, আমি আশাবাদী আমি পাস করমু। হিসাবে আপনারার ভোটটা বারা দিবা না, আমি আপনারার কটাই মিয়া হিসাবে আমার হক। আর আপনারা যেখানেও থাকবা, আপনারার মা বাপ যদি থাকইন, তারারে মায়ার নজরে চাইবা, দেখবা।